హాయ్ ఫ్రెండ్స్, నా పేరు వంశీ. మీరు చూస్తున్నారు వంశీ ఎలక్ట్రికల్ వర్క్స్ ఇన్ తెలుగు యూట్యూబ్ ఛానల్. ఈ వీడియోలో నేను మీకు బడ్జెట్లో ఒక మంచి డ్రై వాక్యూమ్ క్లీనర్ అయితే నేను మీకు వీడియోలో అన్బాక్సింగ్ చేస్తాను. అలాగే దీని రివ్యూ కూడా చెప్తాను, ఇది మీకు ఎలా వర్క్ చేస్తుంది అనేది. ఇది మీకు డ్రై వాక్యూమ్ క్లీనర్. ఇది మీకు వెట్ అయితే కాదు, వెట్ వాక్యూమ్ క్లీనర్ అయితే కాదు. ఇది మీకు డ్రై వాక్యూమ్ క్లీనర్. డ్రై వాక్యూమ్ క్లీనర్ అంటే మీకు దేనికి పని చేస్తుందంటే, ఏమైనా సోఫా సెట్స్ కానీ, ఏమైనా ఆఫీస్ చైర్స్ కానీ అది మీకు క్లీన్ చేయడానికి మీకు ఈ డ్రై వాక్యూమ్ క్లీనర్ అయితే యూజ్ అవుతుంది. అదే మీకు వెట్ వాక్యూమ్ క్లీనర్ అనేది ఉంటుంది. ఆ వెట్ వాక్యూమ్ క్లీనర్ అనేది ఏమవుతుందంటే, మీకు తడిగా ఉన్న ఫ్లోర్ను కూడా మీకు క్లీన్ చేస్తూ ఉంటుంది వాక్యూమ్ క్లీనర్ అనేది. ఫస్ట్ ఆఫ్ ఆల్ దీన్ని మనం అన్బాక్సింగ్ అనేది చూద్దాం, తర్వాత రివ్యూని అయితే నేను మీకు చెబుతాను. ముందుగా మీరు ఇక్కడ చూసుకుంటే ఇది మీకు ఆగరో అని ఉంది, అప్రైట్ వాక్యూమ్ క్లీనర్ అని రాసి ఉంది. ఇది మీకు ఆగరో అనేది బ్రాండ్ అనేది మంచి బ్రాండే, బాగానే ఉంటుంది. మీకు రీజనబుల్ కాస్ట్లో ఇది మీకు లభిస్తుంది. రీగల్ ప్లస్ అని ఉంది, 800 వాట్స్ అని రాసి ఉంది ఇది వాక్యూమ్ క్లీనర్ అనేది. తర్వాత మీకు ఇక్కడ కొన్ని స్పెసిఫికేషన్స్ అయితే రాసి ఉన్నాయి, లోపల మీకు ఏమేమి ప్రొవైడ్ చేస్తారనేది. మీకు వైర్ అనేది 5 మీటర్స్ వైర్ అయితే వస్తుంది. మీకు 800 వాట్స్ అయితే ఉంటుంది ఈ వాక్యూమ్ క్లీనర్ అనేది. అలాగే దీని యొక్క రేట్ చూసుకుంటే మనకి నేను అమెజాన్లో కొన్నాను. ఇది మీకు 2200 రూపాయలు అయితే నాకు పడింది రేట్ అనేది. మీకు బాక్స్ మీద రేట్ అనేది 2990 రూపాయలు అయితే ఉంది, కానీ ఇది మీకు అమెజాన్లో 2200కి అయితే లభిస్తుంది. తర్వాత మీరు ఇక్కడ చూసుకుంటే ఇక్కడ సీల్ అయితే ఒకటి ప్రొవైడ్ చేశారు. మన సీల్ని అయితే బ్రేక్ చేద్దాం. ఇది నాకు డెలివరీ అవుతున్నప్పుడు వర్షం అయితే పడింది, అందువల్ల కొంచెం బాక్స్ అనేది డ్యామేజ్ అయ్యింది. ఇక్కడ సీల్ అనేది బ్రేక్ చేస్తున్నాను నేను, మీరు చూడొచ్చు. ఇక్కడ మీకు బాక్స్ అనేది ఓపెన్ చేసుకుంటే మీకు ముందుగా ఎక్స్టెన్షన్ రాడ్ అయితే ఉంది. అలాగే మీకు వాక్యూమ్ క్లీనర్ కొన్ని క్లీన్ చేసుకునేవి అయితే ఉన్నాయి. మనం ఈ కార్డ్బోర్డ్ని అయితే పక్కన పెట్టేద్దాం. తర్వాత మిగిలిన ఏమేమి ప్రొవైడ్ చేస్తున్నారో చూద్దాం. అది మీకు ఫ్లోర్ని క్లీన్ చేసుకునేది. ఇది మీకు వాక్యూమ్ క్లీనర్ ఈ విధంగా ఉంటుంది. మీకు 5 మీటర్స్ పవర్ కార్డ్ అయితే వస్తుంది. 5 మీటర్స్ అంటే 5 మూడు 15 అడుగుల వరకు వస్తుంది అది లెంత్ అనేది. తర్వాత మీకు అది ఎక్స్టెన్షన్ రాడ్ ఒకటి ఇచ్చారు. అలాగే మీకు ఇక్కడ ఇన్స్ట్రక్షన్స్ అండ్ మాన్యువల్ అనేది ఇచ్చారు, ఏ విధంగా మనకి ఏది యూజ్ అవుతుంది అనేది. ఇది కొత్త వాళ్ళు అయితే చదువుకోండి. ఫస్ట్ మనం ఈ ఎక్స్టెన్షన్ రాడ్ గురించి చూసుకుందాం. ఈ రాడ్ అనేది మనకి ఆ వాక్యూమ్ క్లీనర్కి మనం అటాచ్ చేసుకుంటే మనకి పొడవుగా అయితే వస్తుంది. అలాగే తర్వాత మీకు ఇది వాక్యూమ్ క్లీనర్ ఈ విధంగా ఉంటుంది. మీకు లోపల ఫిల్టర్ అయితే ఉంది కదా, డస్ట్ ఫిల్టర్ అది. ఇక్కడ మనం రెడ్ కలర్ది ఆ బటన్ అనేది ప్రెస్ చేస్తే మనకి ఫ్రంట్ అయితే ఓపెన్ అవుతుంది. ఇది మీకు తర్వాత ఇది మీకు ఫిల్టర్, ఏదైతే డస్ట్ని అయితే మనం క్లీన్ చేసుకున్న తర్వాత ఈ ఫిల్టర్ని అయితే క్లీన్ చేసుకోవాలి మనం. మీకు వాషబుల్ కూడా, వాష్ చేసిన తర్వాత మనం ఎండలోనైతే ఆరబెట్టుకోవాలి. ఇవి వచ్చి మీకు సోఫా కానీ ఏమైనా చైర్స్ కానీ, ఇప్పుడు మీకు కార్స్ ఉంటాయి కదా, కార్లో మీకు మ్యాట్ మీద ఏమైనా మట్టి అనేది డస్ట్ అనేది ఉన్నా అవి క్లీన్ చేసుకోవడానికి ఇది యూజ్ అవుతాయి. ఇలా మన ఫ్రంట్కి అటాచ్ చేసుకోవాలి. అటాచ్ చేసుకుంటే ఈ విధంగా మనకి ఎక్స్టెన్షన్ అవి అవుతూ ఉంటుంది. అది ఏమైనా మూలకి ఏమైనా క్లీన్ చేసుకోవాలంటే ఈ విధంగా యూజ్ అవుతుంది. మీకు ఫ్యాన్స్ అవి క్లీన్ చేసుకోవడానికి అది యూజ్ అవుతుంది. ఫ్యాన్కి ఏమైనా డస్ట్ ఏమైనా ఉందనుకోండి, మనం ఆ ఫ్రంట్ ఉన్న దాంతో ఆ బ్రష్ తోటి కొంచెం సేపు మనం రఫ్ చేసిన తర్వాత మనం వాక్యూమ్ క్లీనర్ ఆన్ చేసుకుంటే డస్ట్ అనేది లోపలికి వెళ్ళిపోతుంది. తర్వాత ఇది మీకు ఫ్లోర్ని క్లీన్ చేసుకోవడానికి అయితే యూజ్ అవుతుంది. ఫ్లోర్ ఎక్స్టెన్షన్ అన్నమాట. ఇలా మనకి ఫ్లోర్ మీద నడుచుకుంటూ అయితే మనం క్లీన్ చేసుకోవచ్చు. కింద మీకు 2 చక్రాలు అయితే ఉంటాయి, ఇలా మీకు వెళ్తుంది. ఇది మీకు రివ్యూలో చెప్తానులేండి. ఇది మీకు పవర్ కట్. ఇది ఇక్కడ మీకు ఈ ఎక్స్టెన్షన్ మనం పెట్టుకోవాలంటే బ్యాక్ సైడ్ మీకు చిన్న క్యాప్ ఉంది కదా, క్యాప్ని మనం రిమూవ్ చేసి ఈ రాడ్ని మనం లోపల ఇన్సెట్ చేయాలి. ఇన్సెట్ చేస్తే మీకు ఇలా ఎక్స్టెన్షన్ అయితే మీకు ఫిట్ అవుతుంది. ఇక్కడ మీకు ఆన్ అండ్ ఆఫ్ స్విచ్ అయితే అక్కడ ఉంది ఫ్రంట్లో. ఇవే మనకి ఈ బాక్స్లో ప్రొవైడ్ చేస్తున్నటువంటివి. ఇప్పుడు నేను మీకు దీని రివ్యూని అయితే నేను మీకు ఇప్పుడు చెబుతాను. ఇక్కడ నేను ఫస్ట్ మీకు ఇక్కడ క్లీన్ చేస్తున్నాను, చూడొచ్చు. ఇక్కడ మీకు క్లీనింగ్గా మీకు సౌండ్ అనేది మీరు వినొచ్చు. మీకు సౌండ్ అనేది ఈ విధంగా వస్తుంది. ఇక్కడ మీకు సెక్షన్ అనేది చాలా బాగా పనిచేస్తుంది. మీకు ఎక్కువగా ఎయిర్ అయితే లాక్కుంటూ ఉంటుంది. మీకు వాక్యూమ్ క్లీనర్ ఎలా పనిచేస్తుందంటే, మీకు బయట నుండి ఎయిర్ని అయితే వేగంగా లాక్కొని
లోపల మీకు ఫిల్టర్లో డస్ట్ అయితే ఉంటుంది. ఆ ఫిల్టర్లో డస్ట్ అనేది ఉంటుంది, మళ్ళీ ఎయిర్ అనేది బయటకు వచ్చేస్తుంది. అంటే ఇన్పుట్ అవుట్పుట్ అయితే ఉంటుంది. ప్రజెంట్ మీకు డెమో కింద చైర్ని అయితే క్లీన్ చేస్తున్నాను. తర్వాత మీకు ఫ్లోర్ కూడా క్లీన్ అవుతుంది. ఇది మీకు డ్రై ఫ్లోర్, అంటే మీకు డ్రైగా ఉండాలి, వెట్ ఫ్లోర్కి అయితే పనికిరాదు. లోపల డస్ట్ అనేది ఈ విధంగా ఉంది, చూడొచ్చు మీరు. ఫిల్టర్కి అయితే డస్ట్ అయితే ఫామ్ అయింది. ఇలా రిమూవ్ చేసుకుని ఇక్కడ మీకు ఈ డస్ట్ ఫిల్టర్ని అయితే చూస్తే మీకు ఇలా డస్ట్ అయితే చూసారా ఎంతైతే వచ్చిందో. అలా మీకు ఈ ఫిల్టర్లో డస్ట్ అనేది వచ్చింది కదా, డస్ట్ అనేది మనం క్లీన్ చేసుకోవాలి. ఇది మీకు ఫిల్టర్, డస్ట్ ఫిల్టర్. మీకు డస్ట్ చూడొచ్చు చాలా వస్తుంది. ఇది మీకు బాక్స్లో వచ్చేటువంటి కంటెంట్స్ అయితే ఇవి మీరు ఇక్కడ చూసుకోవచ్చు. ఇప్పుడు నేను మీకు ఇది ఎలా యూజ్ అవుతాయో చెబుతాను. మీకు వ్యాక్యూమ్ క్లీనర్ అనేది ఈ విధంగా ఉంది కదా, ఇది మీకు ఫ్లోర్ క్లీనర్. ఇది మనం ఆ వ్యాక్యూమ్ క్లీనర్కి అటాచ్ చేసుకొని ఫ్లోర్ని అయితే క్లీన్ చేయడానికి యూజ్ అవుతుంది. ఇది మీకు ఫ్యాన్కి ఏమైనా డస్ట్ అనేది వచ్చింది అనుకోండి, అది మనం రఫ్ చేసి క్లీన్ చేయడానికి అయితే యూజ్ అవుతుంది. అది మీకు ఎక్స్టెన్షన్ రాడ్. ఫస్ట్ ఆఫ్ ఆల్ నేను ఫ్లోర్ క్లీన్ చేసేది అయితే మీకు అటాచ్ చేస్తున్నాను, మీరు చూడొచ్చు. ఇలా ఈ విధంగా అయితే యూజ్ అవుతుంది. తర్వాత ఇది మీకు ఎక్స్టెండర్. ఇది మనం ఎక్స్టెండ్ చేసుకుంటే మనం నిలబడి క్లీన్ చేయవచ్చు. కానీ ఈ ఎక్స్టెండర్లో మీకు స్విచ్ ఆన్ అండ్ ఆఫ్ అనేది ఏమీ ఉండదు. మనం స్విచ్ అనేది కిందనే ఆన్ చేసుకోవాలి. ఇలా మనకి క్లీన్ చేసుకోవడానికి అయితే యూజ్ అవుతుంది. స్విచ్ అనేది అక్కడ ఆన్ చేసుకుని మనం రివర్స్ ఫార్వర్డ్ మనం ఆపరేట్ చేసుకోవచ్చు. ఇంతవరకు అయితే యూజ్ అవుతుంది. ఇక్కడ మీకు హ్యాండిల్ ఈ విధంగా యూజ్ అవుతుంది. ఇది మీకు ఎక్స్టెండర్, ఫ్లోర్ క్లీనర్, ఇవి వీటి వల్ల ఉపయోగం అయితే మనకి బాక్స్లో వచ్చేటువంటి కంటెంట్స్ కూడా ఇవే అయితే వస్తాయి. చూసారు కదా ఫ్రెండ్స్, మీకు ఆగరో 800 వాట్ మ్యాక్స్ డ్రై వ్యాక్యూమ్ క్లీనర్ అనేది. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. అలాగే ఇంతవరకు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోకపోతే కింద కనిపిస్తున్నటువంటి రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ ప్రెస్ చేసి తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. ఇలాగే మన ఛానల్లో మరిన్ని ఎలక్ట్రికల్ వీడియోస్ అనేది వస్తూనే ఉంటాయి. అంతేకాకుండా మన ఛానల్లో ఉన్నటువంటి ఎలక్ట్రికల్ వీడియోస్ని మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్తో షేర్ చేయండి. ఈ వీడియోకి ఇంతే. మళ్ళీ మనం నెక్స్ట్ వీడియోలో కలుసుకుందాం. బాయ్ ఫ్రెండ్స్.